హాయ్ ఎవరిబడి, వెల్కమ్ టు అవర్ ఛానల్. మన సైన్స్ ప్రోగ్రామ్కి మళ్ళీ ఒక చిన్న డౌట్తో మీ ముందుకు వచ్చేసాం. సాధారణంగా మనకు ఎక్కుళ్ళు అనేవి వస్తూ ఉంటాయి. అసలు ఎక్కుళ్ళు ఎందుకు వస్తాయి? ఎక్కుళ్ళు వచ్చేటప్పుడు శబ్దం ఎందుకు వస్తుంది? సాధారణంగా మనం ఏదైనా తిన్నప్పుడు కానీ లేదంటే ఆహారాన్ని ఎక్కువగా కంగారుగా తినేటప్పుడు, మంచినీళ్ళు తాగేటప్పుడు ఎక్కుళ్ళు వస్తూ ఉంటాయి. మన ఊపిరితిత్తుల్లో అంటే మన శ్వాసకోశ అంటే మనం గాలి పీల్చుకోవడానికి ముఖ్యమైన పాత్ర వహించేది ఊపిరితిత్తులు. ఇందులో నుంచి మన గాలి శరీర భాగాలకు అందజేయబడుతుంది. అదేవిధంగా అసలు ఈ శ్వాస తీసుకోవడంలో ముఖ్యమైన పాత్ర వహించేది డయాఫ్రమ్. ఇది ఊపిరితిత్తులకు క్రింది భాగంలో ఒక చిన్నటి ఎరుపు రంగులో ఉంటుందన్నమాట. దీని వలనే అన్ని శరీర భాగాలకు ఈ గాలి అనేది సరఫరా చేయబడుతుంది. మరి ఎక్కుళ్ళు ఎందుకు వస్తాయంటే, సాధారణంగా ఇది డయాఫ్రమ్ అనేది చిన్నగా అయినప్పుడు అంటే కిందికి వెళ్ళినప్పుడు ఊపిరితిత్తుల్లోకి గాలి బయట నుంచి వస్తుంది. అదేవిధంగా ఇది కూడా కొంచెం సంకోచించి అంటే కొంచెం పెద్దగా అయినప్పుడు ఊపిరితిత్తుల గాలి మళ్ళా బయటకు విడుదల చేయబడుతుంది అన్నమాట. ఈ విధంగా ఉన్న అంటే ఇదే సమయంలో ఈ ఊపిరితిత్తుల్లో గాలి బయటకు వచ్చినప్పుడు లేదంటే ఊపిరితిత్తుల్లో గాలి బయటికి వెళ్ళేటప్పుడు మనం ఆహారాన్ని తొందరగా అంటే కొంచెం ఫాస్ట్గా తిన్నా లేదంటే తీసుకునే పానీయాలు కానీ కంగారుగా తాగినా ఇలాంటి సమయంలో ఎక్కిళ్ళు అనేవి ఏర్పడతాయి. అసలు ఎక్కిళ్ళు రావడానికి గల కారణం ఏంటంటే, మన జీర్ణాశయంలో ఆహారం ఎక్కువగా తిన్నా కూడా ఎక్కిళ్ళు అనేవి ఏర్పడతాయి. ఎందుచేతంటే జీర్ణాశయంలో ఆహారం ఎక్కువ తిన్నప్పుడు ఇది జీర్ణాశయం యొక్క పరిమాణం పెద్దగా తయారవుతుంది. అంటే దాంట్లో ఆహారం ఎక్కువగా ఉంటుంది కాబట్టి అది లావుగా తయారవుతుంది. ఆ సమయంలో ఈ డయాఫ్రమ్ యొక్క కదలికలకు చాలా ఇబ్బంది ఏర్పడుతుంది. అంటే అది సంకోచ వ్యాకోచాలకు చాలా ఇబ్బంది ఏర్పడి ఎక్కుళ్ళు అనేవి ఏర్పడతాయి. సాధారణంగా ఈ గాలి అంటే ఎక్కుళ్ళు అనేవి దీని యొక్క కదలికలకు ఫోర్స్కు కొంచెం ఇబ్బంది కలగటం వల్ల వచ్చే అట్రాక్షన్ అనమాట. అంటే వెంటనే దాన్ని రియాక్షన్ చెందుతుంది. దానివల్లే మనకు ఒకసారిగా లోపల నుంచి సడన్గా గాలి అనేది బయటకు తనటం వల్ల ఈ ఎక్కుళ్ళు అనేవి ఏర్పడతాయి. మరి శబ్దం ఎందుకు వస్తుంది? ఎక్కుళ్ళు వచ్చినప్పుడు ఎక్కులుగానే ఉండొచ్చు కదా. దాంతోపాటు మనకు ఒక రకమైన శబ్దాన్ని చేస్తూ ఉంటాం. ఆ శబ్దం ఏంటంటే, మనం తీసుకున్న గాలి లోపలికి వెళ్తుంది, బయటకు వస్తుంది. అది ఊపిరితిత్తులు సంకోచ వ్యాకోచాల వల్ల ఇవన్నీ జరుగుతూ ఉంటాయి. ఇదే సమయంలో ఎప్పుడైతే ఈ డయాఫ్రమ్ అనేది ఈ ఒత్తిళ్లకు అంటే జీర్ణాశయం పెద్దగా అయినా లేదంటే మనం తిన్న ఆహారం గబగబాలను తిన్నా కొంచెం పానీయాలు తొందరగా తాగినా ఇలాంటి సమయంలో ఎక్కుళ్ళు వస్తాయి. ఎక్కుళ్ళు మాత్రం వస్తాయి, శబ్దం మాత్రం అప్పుడు రాదు. ఇదే సమయంలో ఊపిరితిత్తులు ఏం చేస్తుందంటే, ఈ ఊపిరితిత్తులోకి బయట మనం గాలి పీల్చుకుంటున్నప్పుడు అదే గాలి ఇదే సమయంలో లోపలికి వచ్చినట్లయితే మన ప్రాణానికి హానికరం. కాబట్టి ఇది ఫోర్స్తో ఏం చేస్తుందంటే, ఎంతటి గాలి మనం లోపలికి పీల్చుకున్నామన్నా ఈ కంఠం దగ్గర ఉన్న కొన్ని కండరాలు ఈ లోపల గాలిని బయటికి వెళ్లకుండా అంటే మనం బయట నుంచి వచ్చే గాలి ఈ ఊపిరితిత్తులోకి వెళ్లకుండా అడ్డుకుంటాయి. ఈ అడ్డుకున్నప్పుడు ఈ లోపల ఉన్న గాలి ఫోర్స్తో ఒక్కసారిగా తందుతుంది. అంటే ఎందుచేత తందుతుందంటే, ఈ డయాఫ్రమ్కు కొన్ని ఆటంకాలు కలగటం వలన కొన్ని ఎంతో ఫోర్స్తో లోపల ఉన్న గాలిని బయటకు తందుతుంది. కాబట్టి ఆ తన్నేటప్పుడు ఈ గాలిలో కణాలని ఒకేసారి బయటకు విడుదల చేయటం వల్ల అంటే మనం ఒక బాంబు లాంటిది ఏమైనా వేసినట్లయితే అందులో ఉన్న కణాలు విస్ఫోటనం చెందుతాయి. అప్పుడే శబ్దం అనేది వస్తుంది. అలాంటిదే మన శరీరంలో కూడా విస్ఫోటనం చెందటం వల్ల అంటే మన శరీరంలో ఉన్న గాలి ఒక్కసారిగా బయటకు రావటం వల్ల ఈ ఎక్కిళ్ళు శబ్దం అనేది ఏర్పడతాయి. సాధారణంగా ఈ ఎక్కిళ్ళు ఆహార పదార్థం తీసుకోవడంలో కానీ లేదంటే మనం పానీయాలు తీసుకునే సమయంలో లేదంటే మనం చెప్పుకున్నది ఏంటంటే జీర్ణాశయం కొంచెం ఎక్కువగా అంటే మనం తీసుకున్న ఆహారం ఎక్కువగా తీసుకున్నప్పుడు కూడా ఇలాంటి సందర్భాలు వస్తాయని చెప్పాం. అలా కాకుండా దీని రియాక్షన్ ఎప్పుడెప్పుడు వస్తుందంటే, ఎక్కువగా ఎమోషనల్గా ఫీల్ అయినప్పుడు సడన్గా మనం ఏదైనా వార్తలు విన్నా అది చెడు అవ్వచ్చు, మంచి అవ్వచ్చు, ఇలాంటి సంతోషకరమైన వార్తలు విన్నా మనకు ఎక్కులు అనేవి రావటం సహజంగా ఉంటాయి. మరి తెలుసుకున్నారుగా మనకు ఎక్కులు ఎందుకు వస్తాయి, ఆ ఎక్కుల్లో శబ్దం ఎందుకు వస్తున్నది మీకు క్లియర్గా చెప్పాను. మరికొన్ని డౌట్స్తో అంటే మరికొన్ని చిన్న డౌట్స్తో మళ్ళీ మీ ముందుకు వచ్చేస్తాను. అంతవరకు బాయ్.